ގައުމަށް ރައްޔިތުން އިންތިޚާބުކުރި ވެރިމީހާ އެއްލާލުމަށްފަހު، ބަޣާވާތަކުން ވެރިކަމަށް އިސްވެވަޑައިގަންނަވި ވަހީދު އިސްތިއުފާ ދެއްވާށޭ. ވެރިކަމުން އިސްތިއުފާ ދެއްވާށޭ. ދިވެހި ރައްޔިތުންނަށް އަނިޔާ ކުރުން ހުއްޓާލާފަ އިސްތިއުފާ ދެއްވާށޭ. ދިވެހި ރައްޔިތުންނަށް އަނިޔާ ކުރުން ހުއްޓާލާފަ ވަހީދު އިސްތިއުފާ ދެއްވާށޭ. ޤާނޫނީ ވެރިކަމެއް ނޫޅޭނެ ކަމަށް ވަހީދު އިސްތިއުފާ ދެއްވާށޭ. ވަހީދަކީ ބަޣާވާތް. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަނިޔާއަށް ދިވެހި ރައްޔިތުން ނޫނެކޭ ބުނެފިކަން. އަޅުގަނޑުމެން އެންމެ ހަރުކަށި އިބާރާތުން މި ގައުމަށް ބަޣާވާތް ގެނާ އެންމެހާ މީހުންގެ ހަރަކާތްތައް ކުށްވެރި ކުރަން. އަޅުގަނޑު މިރޭ ވަރަށް ކެރިހުރެ މި ދަންނަވަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބެއްގެ ގޮތުގަ ދިވެހި ސިޔާސީ އުދަރެހުގަ ބާކީވެފަ ހުރި ބޭފުޅަކު ގެނެސް، އަތުގަ ހިފާ ނަގާ މި ގައުމުގެ ނާއިބު ރައީސްކަން ހަވާލުކުރީ، ރައްޔިތުންނަށް ޓަކާ ޚިދުމަތް ކުރަން. އެ ގެނާ މީހާއަށް ޚިޔާނާތްތެރިވެ، މުޅި ގައުމުގެ ރައްޔިތުންނަށް ޚިޔާނާތްތެރިވެ، ވެރިކަން ފޭރިގަނެގެން ބަޣާވާތް ކުރާކަށް ނޫން. އަޅުގަނޑު އެންމެ ހަރުކަށި އިބާރާތުން ކަނޑައަޅާލަންވާހޭ. އާދެ، އަޅުގަނޑުމެން މި ބުނަނީ، މި ގައުމުގަ އަޅުގަނޑުމެން ގާއިމުކޮށްފަ މިއޮތީ ހެޔޮ ވެރިކަމެކޭ. މިއަދު ދިވެހި ރައްޔިތުންނަށް އެނގޭނެ މި ގައުމުގަ ހެޔޮވެރިކަން 3 އަހަރު ވަންދެން ކޮށްފިކަން. ލާއިންސާނީ އަމަލުތަކެއް ނުހިނގާ، ރައްޔިތުން އިންތިޚާބުކޮށްފަ ތިބި މެމްބަރުންގެ އަތުގަ ތަޅާ ބިންދާ، އަރިކަށި ބިންދާ، ގުދާރު ބިންދާ ނަހަދާ، އެއްވެސް ބަލާލުމެއް ނެތި ގޮސް ހައްޔަރުކޮށް ޖަލުގެ ތަނަކަށް އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި އެހެން މެމްބަރުންނެއް ނުލާ. މިއަދު އަހަން ތިބި ހުރިހާ ބޭފުޅުން ވަނީ ބަޣާވާތް ކުރި ހުރިހާ ފަރާތްތަކުން ވަނީ ޣައިރު ޤާނޫނީ ވެރިކަމެއް ތީގަނީ ހުރިހާ ބޭފުޅުން އިސްތިއުފާ ދެއްވާނެ. މި ގަރާރު އިއްވާލުމަށް ފަހު އަޅުގަނޑުގެ ވާހަކައިގެ ކުރިއަށްދާނަން. މާލޭ ސިޓީ ކައުންސިލްގެ ގަރާރު ނަންބަރު 7 2012. ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދިވެހި ރައްޔިތުންގެ އާންމު ވޯޓުން އިންތިޚާބުކޮށްފައިވާ ރައީސުލްޖުމްހޫރިއްޔާ މަޖުބޫރުކޮށް، އާންމުންގެ ފަރާތްތަކެއް ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރުގެ މައި މަރުކަޒަށާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ތެރެއަށް ވަދެ، 7 ފެބްރުއަރީ 2012 ވަނަ ދުވަހު ހިންގި ބަޣާވާތް އެންމެ ހަރުކަށި އިބާރާތުން ކުށްވެރިކޮށް، އަދި އެމައްޗަށް ބިނާކޮށްފައިވާ ޣައިރު ގާނޫނީ ސަރުކާރު މާލޭ ސިޓީ ކައުންސިލުން ގަބޫލު ނުކުރާ ހިނދު، ބާޣީ ލީޑަރުގެ ގޮތުގަ ގާނޫނު އަސާސީއާ ޚިލާފަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް އަމިއްލަފުޅަށް އިސްވެ ހުންނެވި ޑޮކްޓަރ މުޙައްމަދު ވަހީދު ޙަސަން މަނިކުގެ އަތްޕުޅަށް އަމިއްލަފުޅަށް ނަންގަވާފައިވާ އެންމެހާ ބާރުތައް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދާ މިހާރުން މިހާރަށް ހަވާލުކުރައްވާ، 2 މަސްދުވަހުގެ ތެރޭގަ މިނިވަން ރިޔާސީ އިންތިޚާބެއް ބޭއްވުމަށް މާލޭ ސިޓީ ކައުންސިލުން ގޮވާލާ. ވީމާ ހިންގާފައިވާ ގޮތް ބައިނަލްއަޤްވާމީ ވަކިފަރާތަކަށް ނުޖެހޭ ފަރާތްތައް މެދުވެރިކޮށް، ވީ އެންމެ އަވަހަކަށް ތަޙްޤީޤު ކުރަން ޖެހޭ ކަމަށް މި ކައުންސިލުން ދެކެން. 7 ފެބްރުއަރީ 2012ގަ ގެނައި ބަޣާވާތާ ދެކޮޅަށް މާލޭގެ މަގުތަކަށް ނުކުމެ، ސުލްހަވެރި ހިނގާލުމެއް ބޭއްވި އެތައް ހާސް ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކަށް ފުލުހުންނާ ސިފައިންގެ ޔުނީފޯމްގަ މޫނު ނިވާކޮށްގެން ތިބެ ދީފާވާ ލާއިންސާނީ އިންތިހާ ދަރަޖާގެ އަނިޔާތައް ކުށްވެރިކޮށް، މި ޖަރީމާ ހިންގުމުގަ އިސްވެ ތިބިކަމަށް ފާހަގަކުރެވޭ ފަރާތްތައް މާލޭ ސިޓީ ކައުންސިލަށް ހާޒިރުކޮށް ސުވާލު ކުރުމަށް ނިންމާ. އަޅުގަނޑުމެންނަށް ނުލިބިގެން އުޅުނު އިންސާފު އަޅުގަނޑުމެން ހޯދަން ފެށީތީ. އަޅުގަނޑުމެންގެ އިންސާފުގެ ދަތުރަކަށް ފެރީތީވެ. ކޮން ބަޔަކަށް ކީއްވެގެންތޯ މިއުޅެނީ؟ ކޮން ބަޔަކަށްތޯ އިންސާފު ނުލިބިގެން މިއުޅެނީ؟ ދިވެހި ރައްޔިތުންނަށް. އެތަކިން ގުންޑާއަކަށް ނޫން އިންސާފު ނުލިބިގެން މިއުޅެނީކީ. އަޅުގަނޑުމެންނަށް އިންސާފު ނުލިބިގެން މަސައްކަތް ފެށީ. މި ދަތުރު ހުއްޓައެއް ނުލެވޭނެ. ހީނުކުރާތި، މި ދަތުރު އަޅުގަނޑުމެންނަކަށް ހުއްޓާލެވޭކަށެއް ނެތް. އަޅުގަނޑުމެން ވަރަށް ބަޑިޖެހިޔަސް، ފިސްފިސް ކޮށްލިޔަސް، ޗިސްޗިސް ކޮށްލިޔަސް، އަޅުގަނޑުމެން ދަތުރު ނިންމާނީ އިންސާފު ހޯދާފަ. އަޅުގަނޑުމެންގެ ރާއްޖެ މިއަދު ދެކެމުން މިދަނީ، ރާއްޖޭގެ ދިގު ތާރީޚުގަވެސް ދުވަހަކުވެސް ނުފެންނަ ފަދަ ހިތި އަދި އެހާމެ ހިތާމަވެރި ދުވަސްތަކެއް. އެތައް ޒަމާނެއް ވަންދެން އަޅުގަނޑުމެންގެ ތެރެއިން ކިތަންމެ ބަޔަކު ނުހަނު މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފް ކުރަމުން އައި ޒަމާނީ މިނިވަންކަމުގެ ރޫހާއި ޑިމޮކްރަސީގެ އުސޫލްތައް ފަނޑު ކޮށްލުމަށްޓަކާ އަނެއްކާވެސް ކުރީގެ ގޮތް ހިއްޕަވައިގެން ބަޣާވާތްކޮށްގެން ރާއްޖޭގެ ވެރިކަން ހިސާރުކޮށް އެ އިން ވަހީދު ހަމަ މިހާރުން މިހާރަށް އެ ގޮނޑިން ބޭލުމަކީ އަޅުގަނޑުމެންނަށް ކުރާން ޖެހިފައިވާ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަޅުގަނޑުމެންނަކަށެއް އަތް އުރާލާގެނެއް ތިބެވޭކަށެއް ނެތް. ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ދަނީ ނުހަނު ބޮޑެތި އަނިޔާތައް ލިބެމުން. ފުލުހުން ރާއްޖޭގެ ރަށްތަކުގެ ގޭގެއަށް ވަދެ، އެ ގޭގެއިން ރައްޔިތުން ނެރި، އެ ރައްޔިތުންގެ އަންނައުނު ބާލާ، އެމީހުންގެ ގަޔަށް ޕެޕަ ސްޕްރޭ ޖަހާ، ފަހަތަށް ބިޑިއަޅުވާ، އޮރިޔާން ހާލުގަ ބަހައްޓާ ބައިތިއްބާ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މިއަންނަނީ އަޑުއިވެމުން. އަޅުގަނޑުމެންނަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީވެސް އަދި މިރާއްޖޭގެ ރައްޔިތުންނަކީވެސް މިދެންނެވި ބާވަތުގެ ލާއިންސާނީ އަނިޔާއަށް ވަރިހަމަކޮށްގެން ތިބޭނެ ބައެއް ނޫން. އަޅުގަނޑުމެން މި އަނިޔާތައް ހުއްޓުވާނެ، އެ އަނިޔާތައް ކުރާ މީހުން އިންސާފަށް ގެނެސް ހައްގު އަދަބު އެ މީހުންނަށް ދޭނެ. އެއްވެސް ބޭފުޅެއް، އެއްވެސް ބޭފުޅެއް ހީފުޅު ކުރައްވާ ހުންނަވާގެން ނުވާނެ. އަޅުގަނޑުމެން އެނބުރި އަންނާނެ. އަޅުގަނޑުމެން އަލުން އަނބުރާ މި ރާއްޖެއަށް ހެޔޮވެރިކަން ގެނެސްދޭނެ. محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. آمين.